行政院資遣廳公布九大新个政策，青年團體朝晨就去到行政院門口舉行會失禮大會，認為係後生人拉低了多元个薪資，透過這種方式來掃忒政府，根本無發現真正个問題。佢兜除了呼籲政府愛一擺就將基本工資提到29,189個銀，還愛認真大學个學費3年之內凍漲，同時將教學助理做成納入勞健保，正有才調來改善後生人這恁艱難个處境。 青年團體拿等牛肉泡麵同行政院大門口行禮，愛掃忒行政長賴清德先前提出政策，講愛解決低薪个問題。毋過後生人還係搶做得搭餐食泡麵。勞工團體講，這多年來臺灣薪資無提升，就算行政院想愛摎時薪提高到150個銀，毋過認真基本薪資同時薪分開來，頭家還係做得賺碰仔，省人力成本。要求政府一擺愛摎基本薪資起到29,189銀，時薪共下起到186銀，正照顧得到勞工个基本生活。 你雖然提升了時薪制的工資，但其實也提供了政府給予，但是你政府也提供了資方空間，可以利用時薪制與月薪制的轉換，然後去節省人力成本。你利用政治話術營造薪資年年年年調漲的假象。 另外，在學校裡肚乜有一兜學生仔係受到壓迫个低薪族群，有大學研究助理出來講，雖然教育部先前宣布愛摎大學教學助理加入勞健保，毋過有八成恁多个學習型研究助理，輒輒還係愛做共樣事情，毋過無辦法得到共樣保障。恁樣算起來，一年就會損失減減仔13萬銀个退休金。呼籲教育部應該愛摎所有个教學助理做盡加入勞健保。 我在待過所有，我自己自身有待過四間實驗室，那我待過所有這些實驗室，在給定兼任助理有分流的這個情況下，我們難保未來，就是我待過的這些實驗室裡面，全部都是將勞顧型的，其實在做勞顧型的研究助理聘為學習型的。 青年團體講，這下有一兜大學生身項个學貸還過生活費當重，已經壓到佢兜強強會堵毋著。全臺灣有84萬儕人，多於逐儕人愛負擔22萬銀个學貸。毋過，一兜私立學校還係用經營做理由愛起學雜費。勞工團體講，政府係講想愛解決窮苦个問題，就應該愛應承3年內大學學雜費做盡不准起。客家新聞陳俊成做臺北報導。